봤다. 저기서 인사를 하느라고. 아이고 예뻐라 일로와. 아이고 낯가림이 심하네. 안아보자, 이리 와봐. 이리 와봐. 아이 착해. 아유 이뻐. 어찌 이쁘게 생겼어. 사랑아. 사랑해. 오구 이뻐. 그래 그래. 이쁘지 우리 사랑이. 한번 안아보자. 아유 이뻐. 어이 착해. 아이고. 됐어? 응? 이러면 안 돼. 몸이 왜 도망가냐. 몸이 가요. 으이, 으이, 으이.
몇 살이에요? 얘 저기 16년 됐어요. 그래서 간절히 와갖고요 이거 타고 다녀요. 저기 병원에서 근데 약하고 수영시키고 침 맞히고 이렇게 우리도 16살인데 지금 간지 지금 간절히 오면 일주일하고 심장 약 먹잖아요. 사람으로서 강아지가 아픈데 죽으라고 놔둘 수는 없잖아. 병원에 들고 가야 돼. 그 간절히 그러니까 절대 하지 말아요. 우리 사람. 우리 사람 엄마. 나도 싫어. 아이 좋아 이뻐 애기가 아이고 이뻐라. 우리 쟤도 애기. 가셔야 하지만 울지 말아요. 울지 말아요. 울지 말아. 잊어버려. 이거 강아지 키우다가 보낸 사람들이 마음 아파. 음.